เฮาสิป้องกันแมลงวันทองตอนใด ลูกใหญ่ส่ำใด เราใส่ยาชนิดแบบใดที่เฮ็ดให้เฮาปลอดภัยครับผม ทุกสวนต้องฮู้ครับผม เพราะว่าแมลงวันทองคืออีกตัวหนึ่งที่สิเฮ็ดให้สวนเฮาบรรลัยเนาะครับเนาะ สิเฮ็ดให้บักทันของเฮานี่เป็นหน่วยแมง แล้วก็บ่สามารถที่จะจำหน่ายได้ และที่สำคัญครับผม วิธีการใส่ก็เฮ็ดให้เฮาปลอดภัยนำ ผู้กินก็ปลอดภัย บ่มีหม่องใดดอกครับผม ที่บ่ใส่ยา แต่ยาตัวนั้นเฮาควรสิเลือกแบบใด เฮาต้องเลือกยาชนิดใดเนาะครับเนาะ จั่งสวนบ่าวโรจน์ได้ขาย ได้กินเอง ก็ต้องปลอดภัยเองครับผม บ่แม่นสุ่มสี่สุ่มห้าเนาะครับเนาะ แล้วช่วงใดที่เฮาสิรักษาแมลงวันทอง วิธีการรักษาจั่งใด วิธีการป้องกันจั่งใด เดี๋ยวกดติดตามไว้ครับผม กดซับสไครบ์ กิ้ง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  เดี๋ยวคลิปหน้าเจอกันครับผม